คุณแม่ก่อน คุณแม่ก่อน ต่อศีลแปด เป็นของเจ้าว่าศีลแปด แต่แม่ชีสิว่าสิกขา สมาทานสมาธิยามิบอกนะ โอ้ สมาทานไปปฏิบัติตัวนั้นแม่ คือเฮาสมาทานเองน่ะค่ะเนาะ แม่น เฮาต้องว่าบ่ แม่น ถือสมาทานไปปฏิบัติ สิกขาสมาธิยามิ ข้าพเจ้าขอถือสมาทานไปปฏิบัติ บ่แม่นสัมมาเด้อ สมาเด้อ สัมมาแปลว่าถูกต้อง ผิดกันได้ร้อยทั้งร้อยนี่ บอกแน่ ย้ำแน่ อันบอกพ่อใหญ่ทายกเพิ่นนำ ส่วนมากสิเป็นสัมมา สัมมาแปลว่าถูกต้อง มันคนละความหมาย อัฏฐสิกขา สะ สอเสือ สระอะ นี่ก็คือว่าสมาทานไปปฏิบัติ จะนำไปปฏิบัติ เว้นวรรคให้เพิ่นเด้อล่ะ ปาณาติปาตาเวรมณี ข้าพเจ้าขอเวรงดเว้นจากปาณาติบาต วรรคที่หนึ่ง ลงหม่อง วรรคที่สอง สมาธิยามิ และจะถือสมาทานไปปฏิบัติ เห็นว่าเป็นสองวรรค แต่จริงเฮากินรวบเนาะ บางคนเพิ่นว่าเพิ่นสิบ่ต้องเว้าเพิ่นว่า อันเฮาบ่ต้องเว้านี่คือเฮาสมาทานอยู่ เฮาสิกขาอยู่แล้ว แต่ว่าเว้าไว้ก็บ่ผิดน่ะนะ เว้าก็ได้เว้าเพราะเจตนาเด้ ที่นี่เจตนามันมองไม่เห็น มันต้องมีคำพูดร่วมด้วย บ่ผิดบ่ถูก แต่ว่าถ้าเฮาเว้ามันก็เป็นแบบอย่างของลูกของหลานที่เข้ามาใหม่ คนใหม่มาซี้นะ เห็นบ่ ปาฏิโมกข์เพิ่นยังให้สวดให้ลง แม่นสิบวชใหม่เป็นอรหันต์ก็ต้องลงมาคือเก่าเด้บาด โอ้ เป็นอรหันต์เนี่ยบ่ลงหรอกก็บ่ได้ ก็ปรับอาบัติ ต้องลงมาเพื่อความสามัคคีทางร่างกาย ทางกาย ยังส่งเสริมพุทธศาสนาซี้นะแม่ เฮาก็ต้องมีพิธีเหล่านี้เด้อ บ่ผิดดอกแม่ ดีแล้วที่ถาม บ่ผิดบ่ถูก แต่ว่าว่าโลดแม่ เพราะโดยความหมายก็คือถือสมาทานไปปฏิบัติบ่ให้เสียหาย เป็นแบบอย่างแก่ลูกแก่หลาน คันซั้น คันเฮาหยุด เฮาบ่ว่า มันก็สิขาดไป ขาดไป รุ่นหลังก็สิบ่มีเด้อบาด ยายบ่พาว่า สิว่านะ มี 10 ดีกว่ามีห้าเนาะ ว่าแล้วก็ฮู้ความหมายพร้อมเด้อ สมาธิยามิ คือถือสมาทานไปปฏิบัติ บ่ผิด แต่สัมมามันสิผิดนะ